이러면 안 된다. 예. 4개 까놨거든. 올 때, 야, 정식이 어쩌 이거. 아, 옆에 이거 저거 없네. 일로 쬐는구나. 옆에 유가 없다. Right. 갱식형이야. 됐습니다. 흔들어 별로 안 좋아해. 앞뒤로 흔들어야 돼? 한번 맞추러 가요. 가. 몇 시고? 11시 10분. 그다음에 지금 아무것도 지금. 밑에도 스톱! 예, 사장님, 밑에도 한번 해줘요. 왜? 밑에서도 물 들어오는데.